តសួស្តីបងប្អូនទាំងគ្នាថ្ងៃនេះដែរខ្ញុំមកបន្តវីដេអូរបស់យើងបន្តទៀតហើយដែលថ្ងៃនេះគូលើកយកលំហាត់ប្រភេទ limit ម្ដងពិសេសជាងគេបងប្អូនដែលរៀនថ្នាក់ទី11ក៏ដូចជាទី12អញ្ចឹងបើបងប្អូននៅស្ទើរក៏ដូចជានៅអត់សូវយល់ច្បាស់នៃមេរៀន limit ងាយៗថ្ងៃនេះដែរគូលើកលំហាត់ limit ដែលបងប្អូនដែលចូលគ្រឹះដំបូងក៏ដូចជាលំហាត់ដែលងាយៗហើយនឹងវិធីក្នុងការដោះស្រាយស្រួលៗតោះអញ្ចឹងចំពោះលំហាត់នេះគឺគូយកលំហាត់រៀង0 លើ 0អញ្ចឹងដើម្បីដឹងថាលំហាត់នឹងមានរៀងបែបណាយើងត្រូវចំនួនលេខចូលសិនអញ្ចឹង limit របស់យើងគឺ x ខិតជិត1នៃ x ក្រេបូក 2x ដកឲ្យ3នៅលើ x ដក1អញ្ចឹងបើយើងចង់ដឹងថាវាមានរៀងបែបណាគឺយើងត្រូវយក x របស់យើងនេះចំនួនចូលទៅក្នុងអានុគមរបស់យើងទៅអញ្ចឹងបើ x ខិតជិត1អញ្ចឹងយើងយក1ចុះទៅបើសិនតែវាមានរៀង0 លើ 0អញ្ចឹងអានឹងគឺរៀងមិនកំណត់ឬក៏មានរៀងផ្សេងទៀតអញ្ចឹងទៅបើសិនតែចុះទៅវាអត់ចូលរៀងមិនកំណត់ទេអញ្ចឹងមានន័យថាចម្លើយវានឹងតែម្ដងអញ្ចឹងមុនធ្វើយើងត្រូវចុះជាមុនសិនអញ្ចឹងចំពោះលំហាត់នេះបើយើងមើលទៅភាគបែងគឺ1ដក1គឺ0ហើយបើយើងទៅមើលទៅភាគយកជួសទៅ1ការ៉េបូកឲ្យ2គុណ1បាន3 3ដក3 0អញ្ចឹងមានន័យថា limit ហ្នឹងគឺមានរៀង0 លើ0អញ្ចឹងបើសិនតែ limit មានរៀង0 លើ 0អញ្ចឹងតើយើងត្រូវធ្វើយ៉ាងម៉េចបន្តទៀតអញ្ចឹងចំពោះត្រង់នេះដែរគឺយើងត្រូវសម្រួលរៀងមិនកំណត់ចោលគឺរៀង0 លើ 0អញ្ចឹងដើម្បីសម្រួលរៀង0យើងទី1ត្រូវដាក់ផលគុណជាកតាអញ្ចឹងដើម្បីដាក់ផលគុណជាកតាយើងត្រូវចេះគុណខ្វែងបំពេញបន្ថយទូឬក៏បំបែកទៅកដាលអីជាដើមអញ្ចឹងគូប្រាប់ពីវិធីនៃការគុណខ្វែងបើសិនតែបងប្អូនអត់ដឹងនៃការគណនាគុណខ្វែងអញ្ចឹងរបស់យើងគឺមាន x ការ៉េបូកឲ្យ 2x ដកឲ្យ3អញ្ចឹងបើយើងចង់គុណខ្វែងមានន័យថាកន្លែងមានគុណខាងមុខនេះគឺយើងបំបែកទៅជា x អានេះគឺ x ដល់ពេលខាងក្រោយក៏ដូចគ្នាដែរគឺយើងអាចដាក់3ហើយនឹងដក1ឬក៏គុណផ្សេងទៀតប៉ុន្តែសួរថាដល់ពេលដែលយើងដាក់ផ្សេងទៀតនឹងតើពេលខ្វែងគ្នាទៅគឺវាចេញដូចទូកដាលអត់អញ្ចឹងអានេះបើគ្រូយកមកគណនាទៅឃើញថាអានេះគឺបាន 3x អានេះគឺបានដក x អូខេអញ្ចឹងនៅពេលដែលគ្រូទូទាត់កន្លែងនេះគឺគ្រូបាន2x អញ្ចឹងឃើញថា 2x នេះវាត្រូវជាមួយនឹងទូកដាលនឹងតែម្ដងអញ្ចឹងមានន័យថាអានេះបើយើងសរសេរទៅគឺយើងសរសេរបានកន្លងនេះកន្លងខាងមុខនេះហើយនឹងកន្លងខាងមុខនេះអញ្ចឹងកតារបស់វាមានន័យថាយើងបាន x បូកឲ្យ3កតាឲ្យ x ដក1អញ្ចឹងអានេះគឺជាវិធីរបៀបនៃការគុណខ្វែងមួយទៀតបើសិនតែបងប្អូនចង់កាន់តែងើយទៀតគូមានវិធីមួយទៀតដែលអាចប្រើជាទូទៅជំនួសក្នុងការចែកបុធាគេហៅថាវិធីតាមស៊ីនតិចអញ្ចឹងគូអាចគូសតារាងមួយដើម្បីឲ្យបងប្អូនមើលហើយបងប្អូនអាចយកគំរូតាមដូចគ្នាដែរអញ្ចឹងគូដាក់ខាងលើនេះជា x ហើយយើងមើល limit នេះវាខិតទៅជិតលេខប្រមាណយើងដាក់ប៉ុណ្ណឹងអញ្ចឹងបើវាខិតទៅជិតលេខ1អញ្ចឹងក៏ដាក់លេខ1ហើយបន្ទាប់ទៀតយើងមើលអាមីគុណនេះអាមីគុណខាងលើហ្នឹងរៀបវាតាមលំដាប់អញ្ចឹងមានន័យថា degree ខ្ពស់ជាងគេគឺមានន័យថាគូអាចទៅសេកន្លែងនេះគឺ x ការ៉េបូកឲ្យ 2x ហើយបូកដកឲ្យ3អញ្ចឹងអាមីគុណកន្លែងនេះគឺយើងដាក់លេខ1អានេះគឺយើងដាក់លេខ2ហើយអានេះគឺលេខ3អញ្ចឹងយើងជួសលេខតាមមីគុណហ្នឹងប៉ុន្តែបើអត់មានទេយើងអាចដាក់0ទៀតករណីដែលវាបាត់ x ឬក៏វាដល់ x គីបអីយ៉ាងដើមអញ្ចឹងដំបូងគេគឺយើងតម្លាក់អាមីគុណមុខនេះមកក្រោមមានន័យថានៅពេលដែលយើងតម្លាក់គឺយើងបាន1ហើយវិធីយើងបន្ទាប់គឺយើងយកអា1នេះមកគុណជាមួយនេះអញ្ចឹង1នេះគុណនេះបាន1គុណ1បាន1យកមកបូកជាមួយនេះអញ្ចឹងដល់ពេលយើងបូកទៅគឺបាន3ហើយកន្លែងនេះគឺដក3នេះសញ្ញានេះអញ្ចឹងយើងគុណនេះទៀតទៅបូកទៅបាន0អញ្ចឹងកន្លែងនេះគឺបាន0ជានិច្ចអញ្ចឹងមានន័យថាកន្លែងនេះគឺយើងបាន x កន្លែងនេះគឺយើងបានលេខ3អញ្ចឹងបូក3ដល់ពេលដែលយើងសរសេរជាកតាមានន័យថាយើងយកកតាខាងមុខនេះរបស់វាគឺx
đọ mũi ok cái ta ở x bộ 7 ok chẳng mini tha cả đạo phong của ta dương ai prao tarang bên đi các bạn dương prao thi con khoái dương prao bàn để creativity chấm bộ tarang bên đi dương ai prao đo được create thì mán các bạn này thì bay thì buôn sai từ lực vụ thì chẳng dương ban limit bao dương lại ní dương đại giúp con người ta tới cứ ban limit x khách chích mũi ok khang lư ní dương đại giúp con người ta hay cứ ban mán ok cứ ban x bộ ở 7 cái ta ở x đó đọ mùi hay crom ní cứ dương ban x đọ mũi đọ đài lấy xa theo về chia cái ta ra bấy chẳng nó bây để dương mơ khơi tha cái ta na để đối kia dương ai xâm ru cái ta nâng cho sân anh ấy cái ôi chúng ta riêng mình còn nọt ai cái ta để dương xâm ru nữa nó bây để dương xâm ru về tới dương ban limit mấy mươi tiền cứ limit mấy nút về lấy miền này lại dương xâm ru nữa ngay dương xâm ru ấy nó so tái x bố bột 7 thì hay đặc biệt dương xâm ru ấy dương chấm nút lấy cho tới cứ chú đợi lấy muối cứ bàn muối bộ ở 7 cứ bán buồn chấn limit nắng cứ bán làm lại smart buồn chấn là về để dừng thứ dương ai đôi đi muối đâm bay comme ơi cái đạo và tự bò dưỡng là về đại dừng thư làm hát và lónឬក៏xe cho phơi ấy dương chi mà xe vì ở bàn xã bàn comme ơi cả riêng plot là về đại dương lòng cho miết đôi chi lòng bạn độc ấy dương plot ôi cái đọc tục bàn thôi ôi tục bỏ dưỡng canh từ ok chụp bộ tròn ní dương bàn đỏ 7 là ngày lữ x đỏ mùi chấn chùm lại bảo viết cứ smart tên nặng buồn chấn chùm bộ là mặt đánh đáy cứ miên tệp bản tề chấn bảo bồn và sân này chọn thua tao tiếp khu đạn cái ca tê hay dương mơ mối khu đạn tròn đây cho ok đầm bầy dương xã riêng thưa ỏi bàn cánh từ tràn cái ca bỏ dưỡng cho nên cứ vô limit x khách từ chất mùi địch nhé khả ấy cứ vô x cái đỏ mùi nếu với tranh sầu đấy chẳng càng lớn ý cứ vô x cái bộ ỏi bùn x đỏ ỏi pram dẫn bồn chấm vừa và tỏ tiếp tái chùm lại viết tranh đẹp nào ok chùm bộ video nắng khu miền tại phần đăng thế chẳng bồn mười hái xa vô ta ăn vật nè ok con chan